ที่เราจะทำคือ I'm going to go to the midterm what should I call it the midterm review ของbased on the previous year's exam เนาะมันมาจากอันเนี้ยมาจากเป็นของอาจารย์พิกันมั้ง so a base of this one นะ just saying ถ้าติดตรงไหน please interrupt เลยนะ because I'll see if I can cover all of it as fast as possible okay oopsie okay soข้อแรกคือ asking ว่า if you were to design an OS system how should I have any idea in setting the objectives right so the main thing in setting objectives for OS เนี่ยคือเราต้องมีอยู่สองละคำหลักๆให้จะให้ you know remember จำเข้าใจหรือว่าจดเข้าไปในชีตก็ได้ it's this word policy and mechanism ถ้าจะอ่านรายละเอียดก็อยู่ตรงนี้นะpolicy คือ what can the OS do แล้วก็ mechanism คือ how would be done ถ้า if you mention these two I think it will be helpful เนาะแล้วก็ the points that you can drag in ก็มีเยอะเลย you can talk about คือหลังจากนี้คือแค่อธิบายก่อนว่า policy คือ the OS can do this and that and how would it do it how would we execute it and you can provide like the what the OS can do like ยกตัวอย่างเนาะ can OS ยกตัวอย่างเนาะ there's a bunch of lists I'll just paste it here fine so this is the list from the slides เนาะ about like the services that it can provide put it right side okay so these are the OS service potential OS services that you can do and yeah you can just talk about it แบบว่าไม่ต้องเขียนหมดก็ได้แต่ว่า mention some things ถ้าจำไม่หมดก็ไม่เป็นไร just say our OS must have like a good user interface ภาพต้องสวยอย่างเงี้ยให้มัน access ง่ายit can execute programs very fast. It's very fast at computing and stuff, you know? That kind of thing. And, yes, that's...เนี่ยก็เขียนแค่นี้แหละก็น่าจะโอเคเหลือเฟือsecond question it says that according to like the first question above เนี่ย what's kind of structure would you use what like choose เนาะ and so I provided here there's four options you can choose from เนาะthe four options here are the first one is called MS DOS เนาะ it is the ของโบราณ first one อันที่สองคือถ้าจดไว้ในชีตก็ดี if you want I think I did I vote did I vote not sure if I did but yeah anyways is MS DOS the second one is Unix third one is layered and the fourth one is microkernel อันนี้คือชนิดของ the OS เนาะจริงๆก็มีมากกว่านี้แหละแต่ว่า this is the four main ones เนาะ the points that you can mention now about each one like why is each one good or upside down size ของมันคืออันแรกอะ MS DOS คือ it's simple to use it's a very simple structure and very small and compact small size because very old system เนาะ but the downside for this system is that it takes up it's very vulnerable since the foundation of the systemis directly connected to all applications and so it's vulnerable that's the weak point of this one no? downside as for Unix เนี่ย Unix ก็ it's more secure no? มันระบบมัน bigger if I can find a picture let me drag a photo นี่รูปภาพจริงเนาะอันนั้นรูปภาพเล่นรูปภาพ so the real one is this is what Unix was like so it's like เป็นชั้นๆเนาะ it's like layered into multiple sections so มัน more secure in this way even though it might be a bit complex I don't think it's a downside that much นะที่ว่ามันเป็น complex นิดหน่อยแต่ว่าแค่ไม่รู้จะเลือกเขียนอะไรก็เขียนว่า complex ก็ได้ at least it's more secure layered เนี่ย layered ข้อดีของมันคือ it มันโดดเด่น the characteristic โดดเด่นคือ modularity ไอ้ layered อ่ะมัน it's like separating responsibilities of each section like the kernel is responsible for it, handling only this part the user interface outside is responsible for the outside part and etc and not and the each of them if you want to interact they have like its own procedure and ไม่ค่อยหรือว่าชนกันอ่ะ so มันถอดเข้าถอดออกง่ายเดี๋ยว we and also same for another OS as well but the trade off คือมันช้า it's a bit slower because since everyone is separated no and for microkernels same thing for มันคล้ายๆ layer เนาะ it's extendable เหมือน modular แหละแต่ว่า extendable so you can add multiple kernels to the system so like you want to add more you can just attach one smaller kernel to it while in layerYou can only have like a kernel, like one, and then you put other things around it, no? Extendable kernel, actually like that. And weak point, I also believe it's slow too, but you can write whatever else you want. Choose from these ones, no? Just choose one answer in this question. That's one, okay. Okay, so third question is it's a follow-up question to the previous one where I explained how the chosen structure corresponds to the objectives. So Mookie, we provided the objectives that we just came up with and if you wrote it down, your sheet, then you can just explain it. Well, these objectives can be fulfilled and you can just explain, like, you can just copy the part.
like the services. จริงๆก็ something else ก็ได้นะ doesn't have to be it doesn't have to be OS services. อาจจะเป็น the other slides you found that defines what an OS can do, เนาะ like first chapter you can find like explaining like man multi-programming and time sharing and interrupt driven and stuff. Like you can talk about more other things other than this, no. But let's say we choose MS-DOS, no, for this one. Maybe we can answer like, you know, we can pick and choose a few of them to answer, and then we may not answer บางอัน. We could just like if you write to it, ก็เขียนเป็นย่อหน้าเนาะก็ดีแต่ว่า I'm just gonna put it in like bullet points so that it's easier to see, no. So MS-DOS like upside downside. So what this does is program. MS-DOS is fast execution, no. We just say fast execution.And because all programs are connected. And IO operations, the same thing. Fast response, I just say fastest. Fast systems, it's fast, efficient. I'll say, okay, it's efficient. You can write it in two paragraphs. I recommend. มันจะได้ดูดีกว่านี้. ตอบอันไหนก็ได้. เลือกมาหลาย. Like a few couple of points to explain. That's it. And I can say like, oh, but like the weakness for like this thing is it's vulnerable. Like one error can explain ว่า one error เนี่ย can affect entire system. ตอบเอาก็ได้ anything it's like explanation of what it shows. Moving on, this question is student's point of view, what diagram of process state for can be used to continue in work of OS. So diagram process เนี่ย it's if you copy it into your cheat sheet then be very useful. I'll pull it up, this one, this diagram right here. So let me explain. Actually เดี๋ยววาดเป็นขั้นตอนดีกว่า. So like you explain it ออกมาเนาะแต่ว่าเดี๋ยวแค่เราจะอธิบายด้วยก็ไดอะแกรมเฉยๆนะแต่ว่าเมื่อแค่สอบจริงแค่อาจารย์ถามอย่างนี้อยู่ก็เขียนอธิบายแล้วกันso ปกติ process เนี่ยชีวิตของ process the life cycle ของมันจะต้องเริ่มจากการถูกสร้างมาเมื่อถูกสร้างมามันจะเรียกว่า status ของมันชื่อว่า new เนาะมันถูก created แล้วพอมันถูก created ปั๊บเนี่ยมันก็จะเข้าสู่ state ของ ready พอมันสร้างเสร็จมาแล้วอะ ready คือพร้อมใช้งานว่าอะไรแต่ว่ายังไม่ทำงานนะคือแค่รอเมื่อไหร่ที่คอมพิวเตอร์จะใช้อ่ะแล้วเมื่อมันถูกนำมาใช้อ่ะมันก็จะเข้าสู่โหมดของ running เนาะ running แล้วเมื่อมันอยู่ในโหมดของ running อ่ะมันสามารถจัมป์กลับไปที่ ready ก็ได้สมมุติมันถูก interrupt เนาะ interrupt มันก็ต้องหยุดรันแล้วก็รอแต่ว่าพร้อมใช้งานตอนนั้นหรือไม่ก็เมื่อสมมุติเราเปิดโปรแกรมอื่นขึ้นมาเนี่ยมันก็ต้องเข้าโหมด waitingเนาะก็ต้องรอหรือว่ามันก็สามารถกลับไปเข้า waiting เข้า ready พอ wait เสร็จอาจจะกลับไปรอฉันพร้อมแล้วมันก็จะโดดมาระหว่างพวกนี้แหละแต่ว่าเมื่อชีวิตของ the process เสร็จแล้วอ่ะ it just go back to date terminate go back to nothing เนาะ exit ก็ถ้าอธิบายเป็นย่อหน้าก็ most helpful okay but I'm just explaining in this terms เพราะว่ามันสั้นดีจะได้ไม่ต้องเขียนเป็นย่อหน้าเบื่อ how can it be used in any of the old work of OSก็อธิบายตามนี้แหละบอกว่ายกตัวอย่างชีวิตของ process เนาะว่า process สามารถทำอะไรได้เนาะแล้วมันต้องรอมันต้องใช้งานแล้วมันก็ต้องถูก terminate เนาะ so บอกว่า this is the part of the OS cycle เนาะ process cycle ของ OS มันถามว่า next question นะ 2.2 is what is the three processes in Linux shown in the slide for can be used in terminate so the slide เนี่ย it depicts to find it เพราะนี่มันเป็นสมัยปีช่วงโควิดเนาะอันนี้เปิดน่าจะเปิดสไลด์อะไรได้เลย mention ขึ้นมา I don't think it's in slide number here.Okay, so that this picture, no, like what does it do? Basically, what this diagram do, yeah, it shows the resource, process ID, no, process ID of processes, แล้วก็ลูกของมัน and its children.So แบบเวลาเราเหมือนกับตอนที่เราเรียนอาจารย์เคนใช่ไหม like ตัวบนสุดอ่ะจะมี highest value เนาะแล้วเมื่อมัน distribute ลงไปอ่ะค่ารวมของตัวลูกของมันทั้งหมดอ่ะจะต้อง add up to the big one so same thing resource เมื่อมันแบ่ง resource ไปใช่ไหม resource ตัวparent ตัวใหญ่สุดอ่ะมันต้องมี all of the resource from everyone below combined and that's it so มีการอธิบายว่า children sum of children resource is parentresource ประมาณนี้ can be used to continue any work of OS you know just that's it แค่นี้แหละเวลาแค่ note ไว้เฉยๆนะ whenever a child is for whenever a child is created parent มันต้องรอตลอดมันจะไม่มีวันมันจะไม่ทำงานจนกว่า child มันจะถูก terminate หรือแบบมันออกไป parent จะสามารถ resume ได้ parent mustFor child แค่นี้แหละ so like think like 3 points talk about okay next one มาตุ้ย2.3 from students point of view what is interprocess connection so this one I think it's pretty อะไรนะอาจารย์ like to talk about it a lot so I believe it might appear in the exam interprocess connection
What did I write? Oh, there it is. Okay. Interprocess connection. Yeah, there's two parts. มีอยู่สองพาร์ทเนาะ It is การ communicate between communication between processes. That's it. แล้วมันคุยเป็นทำไม The purpose of talking is to แบ่ง resource เนาะ so share resources ด้วยกันแล้วการแบ่ง resources มีอยู่สองประเภทเนาะมีอยู่วิธี two types of sharing. Two types of sharing. First method เนี่ย is passing. Sorry. ชื่อเต็มชื่อว่า message passing. ส่วนน้ำอีกอันmessage passingเนี่ยคืออธิบายนี้ก่อนแล้วกัน message passing คือเวลา process มันทำงานใช่ไหม circle เวลามันจะแบ่ง resource เวลามันจะแบ่ง resource ให้กับเพื่อนของมันอ่ะมันต้องใส่เข้าแพ็คใส่เป็นpackage อ่ะแล้วก็ mail to send it to the other process เนาะ this is message passing and the second method เนี่ย is shared memory so คือมันจะมีกองกลางอยู่ใช่ไหมอันนี้เป็น resource ก็ process มันแบ่งกันใช้ทันทีว่าใช้เลย modify อะไรก็เข้าออกเลยแล้วข้อดีข้อเสียif you want to explain further no explain further which of these patterns can be further developed yeah just continue explaining this part where you know message passing is effective being secure กว่าแต่ว่า message memory is faster but less secure because I took resource มันแบ่งกันหมดเลยตรงนี้ so anything modified here is มัน cannot be checked as fast as message passing message passing is before you send that you have to ใส่เข้า package ก่อน before you send it this that sort of it's fast because shared the sameAccess same memory. Okay. Well, next one, huh? How is concurrency and parallelism operating system? And then explain for me, please. So concurrency is การ using one processor. So say this is a processor, no? A processor. แล้วถ้ามันสมมติว่าต้องทำงาน task say T1 and T2, no? T1 T2. วิธีที่มันทำอ่ะคือมันทำสลับคือมันอย่างแรกมันเอาT1มาทำก่อนเสร็จมันก็จะยังไม่เสร็จมันก็จะในขณะที่มันทำT1เสร็จทำT1อยู่มันก็จะสลับไปทำT2เดี๋ยวเมื่อมาทำT2อยู่มันก็จะสลับไปทำT1ใหม่แล้วก็สลับกันไปเรื่อยๆสลับกันไปเรื่อยๆจนกว่าไอ้ทั้ง2 task จะเสร็จเนาะนี่คือ concurrency แต่ว่า parallelism เนี่ย parallelism คือการที่ไม่ต้องสลับไปสลับมาเลยเรามีอยู่แทนที่จะมีแค่ตัวเดียวคือเรารวยเราซื้อมา2อันแล้วเราก็แบ่งไปเลยให้คนนี้ทำแต่T1ไปเลยจนมันเสร็จก็ทำของมันไปเลยมันชื่อว่า parallel อย่างงี้ก็คือทำขนานกันใน do it side by side นี่คือยกตัวอย่างนี้ก็ได้ใน example แบบว่า we have a process in concurrency process switch between task 1 task 2 switch between task but parallelism เนี่ยคือ doing executing simultaneously executing process simultaneously แต่คือ parallelism มันจะ work ได้ต่อเมื่อมันมี processor มากกว่าตัว that's it แล้วบอกว่า give example so just example ข้อต่อไปนะในDIS slide มีอยู่ from the notes มีประมาณ5ข้อ bear with me this one is chapter 5 what is cooperating process cooperating process เนี่ยมันอยู่ภายใต้ร่มของ inter process ส่วนเมื่อกี้เราคุยเรื่อง inter process connection ใช่ไหม inter process communication right and then มันจะแบ่งออกเป็น2 topic topic แรกคือ independent กับ cooperating ถ้า cooperating เนี่ยก็จะแบ่งออกไปเป็น2ชนิดอีกก็คือmessage passing ที่บอกไปเมื่อกี้เนาะ message passing กับshared memory okay มันถามถึงไอ้ข้อนี้มันถามถึงไอ้ co-op so we can just explain ว่า it's underis underneath the umbrella of the process communication. Okay, so I'm just gonna highlight this one. And it says design a pseudocode to demonstrate the working of at least two cooperating processes. Now we need to sang a ตัวอย่างขึ้นมาเนาะ so let's try this. So we have like a process one and process two here. สมมติเนาะแล้วสองตัวนี้มันจะทำงานด้วยกันแล้วก็เขียนโค้ดขึ้นมาสมมติเราอยากให้มันบวกลบกันเนาะหรือว่าบวกลบคูณหารกัน so แต่งขึ้นมา a will there be มี variable ค่าตัวแปรอยู่สามตัว so we have a on this side b one b will be like two and likeC can be here. C equals to 0, right? And here, yeah, we can make C be the one that shares resource in ตัวกลาง so like C can be here. It'll be a plus 1, let's say. While C here will be able to take let's say C times 3. Okay. So any of them. So we make C shared resource. Make C a shared. Okay. This will be important for the questions down there. I'll explain. So the next question is based on the example, right? Identify the critical section of each process. So a critical section. When I hear the word critical section, it is a critical section
is just the shared resource, the ค่าตัวแปรor the variable that is shared. So in this case, it is C, because C is being used in between two processes, right? No. Yeah, that's fine. Or you can change whatever. Just stick to that. Okay. So you can just say critical section is C in example. Yeah, you can explain more. คืออธิบายมากกว่านี้แหละแต่ว่า trying to keep it short here. And also explain the problems that may arise. So an example above, I'm gonna bring it down.So, ถ้าสังเกตเนาะ the problem with this one is the answer may vary you know answer may vary and we can like คิดขึ้นมาแบบว่า if let's say A มันทำงานก่อน P 2เนี่ย so let's just say like ตัวอย่างเนาะ we can like example P1 first P1 into P2 the result would be say what so it's 1 C will be 2 right and then if this one comes next then this one will change it becomes C equals 0 and then C becomes 2So if this is the sequence, CB0, and then you can try the other way around, say P2 into P1. Pass a mode like P2 process first, so whatever. Actually, don't need B here, but oh, yeah, okay. So C equals 0 here, and then all of a sudden we have C and A. 0 plus 1 is 1. So yeah, it could be C equals 0 or C equals 1 when the answer may vary. So this is the problem. So it says, based on the questions up there, use a semaphore to fix the problem up there. So just to fix this, in order to fix, we just add a semaphore. What is a semaphore? Semaphore is just a signal and a wait. So what we have is a wait function and a signal function. Signal. Wait function will not do anything unless it's above unless it's above zero. But signal it doesn't wait. It just keeps on increment plus plus one forever. So how can we use these two together? Sumut we want P1 first to do into P2. We want P1 first and do into P2, right? So one way we can do if we want P1 to do first and then P2 next, what we can do is we can put a wait on top here, the wait, and then we can. Sorry, before we do that, we have to keep ค่าตัวแปรขึ้นมาสักตัวนึงเนาะ I'm gonna put it as S. So it will initialize semaphore S to be equal to 0, right? So what this does เนี่ยก็คือ P2 will never run since it's as long as it's above 0, unless it's above 0. Right now it's 0, and so when there's no purpose in doing anything. But if it does, if it ทำงานนะ if it does work, it's just gonna be minus 1. มันมีแค่นี้แหละลบกับบวกลบหนึ่งบวกหนึ่งแค่นี้แหละ And so เมื่อมัน wait เนี่ยตัวนี้ก็จะไม่ทำงาน so we canwork on this first and so let's say we want P1 to be finished right P1 finishes its calculation then what we have to do is we put a signal and S here ตัวนี้เนี่ยจะทำให้ S เนี่ยกลายเป็นค่าเท่ากับ1แล้วเมื่อ S ค่าเท่ากับ1เนี่ย wait มันก็จะสามารถทำงานได้ละ because now it's above 0 and so now what it's gonna do คือเมื่อมันทำงานเสร็จมันก็จะลบนี้กลายเป็น0ไหม but then it's just gonna keep on running so now มันก็จะ run so ทำอย่างเงี้ยมันก็จะทำให้สามารถบังคับให้process 1ทำงานก่อน so okay แค่นี้แหละ next question so this question you need to do arrival and calculations right according to what the professor wants just focus on this one we need to generate like 9 random numbers ขึ้นมา and in order to do that then we have to use our student ID so let's calculate our student ID ขึ้นมาสักคนหนึ่งเนาะ let's say I borrow what should I call it เอาสักเลขมาแล้วกัน0แล้วกัน so let's say there's an ID here เอาเป็น3แล้วกันจะได้ง่ายหน่อย so what it wants เนี่ยคือตามตัวอย่างนี้ที่อาจารย์ให้มาคือเขาบอกว่า you need to put the first digit that is not zero ตรงนี้ so first digit ในตัวอย่างนี้ก็คือที่ไม่ใช่0เนี่ยคือ7เพราะว่า2ตัวนี้เนี่ยมันสูงเราเลือก7มา for this one เราคือ3ใช่ไหม so เราตั้งทุกอย่างขึ้นมาเป็น3นี้เสร็จแล้วเราก็มาบวกกันแค่นี้แหละ sum you get 9839มันก็แล้วแต่คนเนาะ and จากนั้นก็ถามว่า if the number exceeds one digit ให้บวกด้วยกันแต่ว่าเนื่องจากว่าไม่มีเลขไหนเกินเราก็ไม่ต้องโอเค so ค่าพวกนี้ที่เราคิดขึ้นมาเนี่ยมันจะกลายเป็น hour burst time for each process so เราจะมีอยู่9 process ด้วยกันเนาะแล้วแต่ละ process เนี่ยมันก็มีเวลาที่เราคิดขึ้นมาตามนี้กับ
So like next problem เนี่ยคือเขาบอกให้ write a drawing Gantt chart using shortest remaining time first showing the calculations of waiting time and average turnaround time okay this one is just plus เลขแบบ simple math เนาะ but it's just long very ในในเนี้ยเราแต่ง arrival time ขึ้นมาอย่างไรก็ได้เนาะ but I show 0 to 8มันง่ายดีประมาณนี้ and วิธีทำ this one is you just do the queue ว่าใครเข้ามาก่อนแล้วใครมีเวลาที่ทำงานเหลือน้อยที่สุดให้คนนั้นมาทำก่อนถ้าจะดูก็ดูยังไงก็ I'll show you a few examples แต่ว่าจะไม่ทำหมดเพราะว่ามัน so พี่ลืม label จะมี label one p two p three okay so we have all the process นี้แล้วก็เริ่มจากที่ศูนย์พอเวลาศูนย์นาทีเอ้ย at ศูนย์นาทีเขาซีว่า first guy come in is 9ไม่มีใครที่เวลาน้อยกว่านั้นแล้วเพราะว่ามีแค่ process 1ดังนั้น process 1ได้มาทำงานก่อนที่ t เท่ากับศูนย์ได้เท่ากับ1เท่ากับศูนย์so p 1อ่ะได้ทํามานั่งทํางานก่อนในขณะที่มันทํางานอยู่ใช่มั้ยพอมาถึงเวลามาร์คไว้เลยแล้วกันตอนนี้ t 0ใช่มั้ย p 1ได้เข้ามาแล้วพอ1 increment ผ่านไปพอ t เท่ากับ1มีคนใหม่เข้ามาแล้วคนใหม่นั้นน่ะก็คือ p 2 so พอ t 1ผ่านไปอ่ะเวลาที่ตัวนี้เหลือมันเหลือแค่8วิเหลือแค่8เพราะว่ามันทำงานไปแล้ว1ขาดอีก8ถึงจะเสร็จพอมาถึง t เท่ากับ1มีคนมาใหม่มี process 2เข้ามาระหว่างค่า2ตัวนี้ time ที่น้อยที่สุดอะเท่ากันอยู่ใช่ไหมเราเอาตัวที่มันมีอยู่แล้วอะทำงานต่อจะง่ายดีหมายถึงว่าถ้ายูจะให้ p 2ทำก็ได้อาจารย์ก็ให้แต่ว่ายูต้องอธิบายด้วยว่าเราจะสลับไปสลับมาอย่างนี้ไม่ใช่ว่าเราทำมั่วๆแล้วไปกลับมาโอเคดังนั้นที่2ที่1ไอ้ p 1ได้ทำงานไปอีกโซพอมาถึง t เท่ากับ2เนี่ยไอ้ burst time ของ p 1อ่ะเหลือแค่7เนาะแล้วพอมาถึง t เท่ากับ2อ่ะมี process ใหม่มาจอยมานั่นก็คือ p 3พอมาดู p 3เนี่ยระหว่าง3ตัวนี้เนี่ย process ที่ค่าน้อยที่สุด burst time น้อยที่สุดก็คือ p 3ดังนั้นตัวเนี้ยได้รับ priority ได้มาทำงานก่อนโซ p 3ได้เข้ามาในเวลาที่ t เท่ากับ2ได้เอ้ย p 3 add เท่ากับ2แล้วก็ต้องโน้ตไว้นะว่า p 1มันเหลือแค่7นะเพราะว่าเดี๋ยวพอมันกลับมามันจะได้ว่าคนนี้มันเหลือแค่ไหน okay. Next one พอมาถึง t เท่ากับ3เนี่ยมาดู t เท่ากับ3ใช่ไหมตัวนี้ใช้ไปแล้วเหลือแค่2ใช้ไปแล้ว1 t เท่ากับ3มีอยู่เอ้ย4ตัวละระหว่าง4ตัวนี้ใครน้อยสุดมันก็เหลือแค่ p 2 p 3เนาะแค่2ดังนั้นมันก็ได้ทำงานต่อไปต่อ t เท่ากับ4 t เท่ากับ4ปั๊บเนี่ยตัวนี้มันเหลือแค่1พอเหลือแค่1เนี่ยเราก็ดูนี่โอเคระหว่าง5ตัวนี้ตัวไหนน้อยสุดก็เหลือแค่ p 3น้อยสุดอันนี้4ก็ใกล้แต่ว่ายังไม่น้อยพอ so p 3ได้ทำงานต่อ p 3ก็ทับไปพอมาถึง5เนี่ยคนนี้ก็เสร็จละดันก่อนแล้วก็พอมันเหลือ t เท่ากับ5ก็อีก t เท่ากับ5เหลือใครสั้นสุดต่อไปก็คือ p 5so p 5เข้ามาที่ not p 5 ได้มาเจ็บ right ประมาณนี้แหละเดี๋ยว and then you repeat this until you finish all of it I'm just gonna drop down the one that I did so จะได้ไม่ต้องเสียเวลาโอเคพอได้มาแล้วเนี่ยก็จะเห็นว่ามันสลับไปสลับมาสลับไปสลับมาจนกว่าทุกคนเสร็จเนาะพอทุกคนเสร็จแล้วปั๊บเนี่ยเราก็ต้องมาหาเราดรอการ์ดฉาดแล้วอันนี้อย่างแรกเนาะการ์ดฉาด10 ร้อยอย่างที่2เนี่ยคือเราต้อง calculate average waiting time กับ average turnaround time average waiting time คือเวลาทั้งหมดที่มันต้องรอเนาะแต่ละ process ต้องรอวิธีคำนวณเนี่ยคืออย่างนี้พวกหน่อยนะแต่ก็I wish there's a better way too man but I think นะว่าอย่างนี้มันจะได้ break down ทีละคำนวณทีละอันแต่ถ้าเกิดว่าใครแบบว่า very smart ก็โดดไปเลยโดดไปข้ามไปคำนวณ average ไปเลยก็ได้ก็ไปเขียนตรงนู้นเลยก็ได้ก็ได้แต่ว่า take it slow ก็เขียนค่อยๆทำทีละอันก็ได้ so like p 1เนาะถ้าจะ find wait time มันรอกี่วิ p 1มันทำตรงไหนบ้างมันได้ทำตรงนี้กับตรงนี้เวลาช่วงเวลาที่มันรอคือตรงนี้แล้ว how do we calculate it ก็เราเอา21มาลบด้วย2p 1ลบด้วย2ได้9ประมาณนี้แล้ว p 2ล่ะ p 2เข้าหายไง p 2อยู่ตรงไหนบ้างเรามีแค่ตรงนี้โอเคแต่ p 2เนี่ยต้องสังเกตดีๆนะ p 2เนี่ยมันเข้ามาตอน t เท่ากับ1ดังนั้นเนี่ยมันต้องรอ28วิลบด้วย1เพราะว่ามันไม่ต้องรอช่วง t แรกเพราะว่ามันยังไม่มาเนาะดังนั้นเราจะเอาเป็น28ลบ1ก็ได้27โอเคแล้วก็ถ้าดู P3 เนี่ยมันเดี๋ยวนะ P3 อยู่ตรงนี้มันมาถึงตอนวินาทีที่2แล้วมันก็ทำงานเสร็จเลยดังนั้นมันมาวินาทีที่มันมาวินาทีที่2แล้วมันก็เอาไวท์ที่2 so มันก็คือ0ไม่ต้องรออะไรโอเคแล้วก็
ทำเรื่อยๆแบบว่าหา all of the ช่องที่มันต้องรอแล้วก็จริงๆก็ได้ all of the wait time ตรงนี้ turnaround time อ่ะมันก็คือแค่ wait การรอเนี่ยค่ารอที่เราได้มาตรงเนี้ยบวกกับเวลาที่มันต้องทำงาน so พี่ดึงเนี่ยมันจะเป็น19บวกด้วย burst time ของมันคือ9 so 9บวก9เฮ้ย28อันนี้27บวกด้วย8จะได้35อันนี้0บวกด้วย3ก็จะได้3โอเคแล้วถ้าจะหา average wait time average wait time เนี่ยก็บวกกันหมดเลยก็19บวก27บวก0บวกหมดเลยแล้วก็มาหารด้วยทั้งหมดที่ยูมีเมื่อกี้ก็คือ9เนาะก็จะได้ average wait time same thing for average turnaround timeเอเวอร์เชนราลไทม์ก็28บวก35บวก3บวกบลาบลาบลาหารด้วย9จบจะได้คำอันต่อไปเนี่ยคือวาดการฉาด again but this time เราแทนที่เราจะใช้อัลกอริทึมของราลวอบบินราลวอบบินเนี่ยคือการที่ว่าทุกคนมีเวลาเท่าเทียมกันหมดเลยทุกคนแต่ว่าพอใครใช้เวลาของเขาเสร็จก็ต้องสลับให้คนอื่นต่ออธิบายให้So like ในกรณีนี้เนี่ยเราจะไม่มีเวทแท้ไม่ต้องใส่เวทไทม์ไม่ต้องใส่ arrival time ก็ได้ตรงนี้มันจะได้ไม่ต้องสับสนแท้ให้ดูของเราเนาะเราไม่ได้ใส่แต่ถ้าอยากจะรู้อะไรนะให้มันดูดีก็ได้ถ้าอยากใส่ก็ใส่ก็ได้แล้วก็เออก็เราแปะไว้เลยนะ so มี burst time แล้วเขาบอกว่า the quantum time เนี่ยคือ last digit of student code that is not zero so สำหรับตรงนี้เนี่ยคือเราเท่ากับ3เพราะเมื่อกี้เราเขียนเป็น0003ใช่ไหม00รหัส003ดังนั้น three here quantum time คือ everyone has three ในการทำงาน so ถ้าดูตรงนี้เนาะ p 1ทำงานได้ three เสร็จแล้วมันก็ต้องสลับไปหา p 2ทำงาน three ก็สลับทำงาน three ไปเรื่อยๆ three ไปเรื่อยๆ three ไปเรื่อยๆเลยแล้วพอมาถึงถ้าใครทำprocess ของมันเสร็จอะสมมติแบบว่าตรงไหน p 4ใช่ไหม p 4อะมันเหลือเวลาแค่2วิพอมันทำ p 4ของมันเสร็จเนี่ยมันก็เหลืออีกวิเดียวระหว่างนี้เนาะ36กับ37มีแค่วิเดียวแล้วนั้น p 5ก็จะมาทำล็อตของมันเสร็จแล้วพอมันทำได้แค่วิเดียวไอ้ควอนตัมไทม์มันก็หมดมันก็ต้องโดดไปหาตัวต่อไปใช่ไหมต้องโดดหาตัวต่อไปก็everyone has everything ถูกแบ่งออกเป็น3 second the time ของมันอะ and ถ้าใครทำเสร็จก่อนแล้วมีคนมาแจมต่อก็ต้องเลิกแค่เกิดว่าไอ้ time ที่มันกำหนดไว้เวลาอันนี้คือวิธีของเราคิดเนาะจริงๆอยู่จะคิด other way ก็ได้นะ as long as อธิบายให้อาจารย์ว่า what is your way of thinking พี่สี่ใช่ไหม so everything here everything อะถูกตัดออกมาเป็น3 section ละ3เนาะ this section อ่ะมี3ตรงนี้เนาะ from 36 to 39 is 3อยู่ละ but เดี๋ยวนะ oh yeah ใช่ที่ p 5เนี่ยเข้ามาใช่ไหม p 5มันเหลือแค่วิเดียวมันก็เสร็จแล้วดังนั้นพอมันเสร็จปั๊บเนี่ยมันก็มีที่ว่างคุณจะให้ที่นี่เป็น empty space ก็ได้นะ if you want to นะ and you ก็อธิบายในอาจารย์ว่า if we need นะdo nothing till next quanta ก็ได้อย่างนี้ก็ได้ but for me I สลับอย่างนี้ so it's three ตรงนี้ it's three อยู่ละ but p 6ก็เข้ามาแต่ p 6จะไม่เสร็จนะแต่ว่าพอมาถึง39ปั๊บเนี่ยโซนของมันอะหมดละ so มันต้องสลับให้ตัวอื่นต่อไปมันก็วนมันก็ของเราก็จะวนไปตั้งแต่ p 1ถึง b 9แล้วก็กลับมาใหม่ p 1ถึง b 9แล้วก็กลับมาใหม่ p 1ถึง b 9จนกว่าทุกตัวเสร็จแล้วก็เวทไทม์ก็เหมือนเดิมก็คำนวณมาแบบว่าช่วงเวลาทั้งหมดที่มันต้องรอก่อนที่มันจะเสร็จเท่าไหร่ turnaround ก็บวกกับ burst time จะได้okay and then average you just take it okay? wait time p 1ต้องรอตรงไหนบ้าง so like อีกหนึ่งเดือนแล้วก็มันรออีกตรงไหนอีกมันรอจากตรงนี้ไปตรงนู้นอีกก็ลมไปไปเอาสั้น response time คือวินาทีแรกที่เอ้ยระยะเวลาที่มันต้องรอก่อนที่มันจะสามารถเริ่มทำ first thing มันทำได้No, wait time คือทั้งหมดในขณะที่มันรอจนกว่ามันจะเสร็จแต่ว่า response time คือ the first waiting point รอครั้งแรกของมันให้ยกตัวอย่าง p
พี่ตัวไหนดีพี่ตัวที่ไม่ได้ทำวะพี่สี่เนาะพี่สี่อ่ะตัวเอกในตรงนี้เนาะมันมาถึงตอน3เนาะแต่มันไม่ได้ทำงานเลยมันก็เลยต้องรอตั้งแต่ไอ้3อ่ะจนถึง44ถึงจะเริ่มทำงานได้นี่ response time ของตัวเนี้ยก็จะเป็น14ลบด้วย3ส่วน40แต่ว่าตัวอย่างไม่ค่อยดีเราที่พี่นั่นเองพี่1 2 3พี่วันอะพี่วันมัน response time คือ0เพราะว่ามันไม่ต้องรอ first initial wait ของมัน I can pull up the definition for you จะได้เห็น but เดี๋ยวอธิบายนี้ก็เสร็จก่อน so ในกรณีนี้เนี่ย wait time ของ let's say P2 เนาะกว่า P2 จะทำงานได้คือ at 28แล้วมันมาถึงเท่าไหร่มันมาถึงตอน1 wait time ก็จะเหมือนกัน wait time กับ response time ก็จะเหมือนกันแต่ว่าบางตัวที่มันต้องทำสลับไปสลับมาสลับไปสลับมาอย่างเงี้ยกว่าที่มันจะเริ่มทำตอน arrive that's the first waiting time ของมันครับ here let me pull up the definition ครูนะเราจดไว้แต่ว่าดูตามสไลด์ก็ได้ see the official definition first response is produced alright back so that's just two more questions summarize your analyze and compare the performance of Trotis and Lon Robin Gun so like comparing เดี๋ยวนะOkay. แค่จะสุ่มแบบว่าโอ้มันยังไงเนาะมันแตกต่างไงเนาะแท้อธิบายง่ายๆเนาะ shortest job first อ่ะ the shortest remaining time first ไม่ใช่ shortest job first the point of it คือ low average wait timeสาเหตุเพราะว่าตัวที่มันเวลามันสั้นสุดอ่ะมันได้ทำก่อนทำให้มันดึงเฉลี่ยลงมาโซ่อะไรกราฟมันจะเป็นประมาณนี้จำเวลาที่มันต้องรอเอ๊ะเดี๋ยวนะใช่พอเสร็จแต่ละพอเสร็จสมมติเราเอาแต่ละพอเสร็จที่มันต้องรอจำนวนที่มันรอมันมีประมาณนี้คือตอนแรกๆอ่ะมันจะพวกที่มันมาเร็วๆมันจะได้ทำเร็วๆเลยแต่ว่าพวกที่ตัวใหญ่ๆอ่ะมันก็ต้องรอนานแปลว่าพอเสร็จยิ่งเยอะยิ่งบิ๊กเกอร์อ่ะมันก็ต้องยิ่งรอนานมันจะเป็นชั้นหน่อยเนาะแต่ว่าสำหรับลาวล็อบบี้เนี่ยมันก็จะลีเนียร์กว่าแล้วล็อบบี้เนี่ยมันจะดีถ้าเกิดว่ามีอยู่2กรณีที่สามารถใช้ได้เนาะคือมีโอเค so แล้วล็อบบี้เนี่ยถ้าเกิดว่าร้อยไอ้คิวอะคิวคือตัวนี้เนาะควอนตัมอะถ้าตัวนี้ช่องทางเวลามันใหญ่มันก็จะกลายเป็น first in first out เพราะว่าสมมติช่องนึงสมมติ time quantum ของเราอะประมาณ300อย่างนี้เนาะตัวแรกเข้ามาใช่ไหมพอเสร็จเข้ามามันต้องทำแค่9แต่ว่ามันเรามีเวลา300มันก็ได้ทำของมันจนเสร็จก่อนเนาะแล้วก็ให้ตัวต่อไปทำก็8แต่ก็มีเวลา300ก็คือใครมาก่อนก็ได้ก่อนประมาณนั้นอะแปลว่าถ้า time ยิ่งใหญ่อะมันก็จะกลายเป็นฟีโฟก็อธิบายไปอย่างนี้ว่าของเราอ่ะคิวของเรามันใหญ่หรือเล็กแค่มันเลขมันใหญ่ใช่ไหมก็บอกว่ามันก็จะกลายเป็นมันจะคล้ายๆกับโฟแต่ถ้ามันเป็น small อ่ะให้เราได้เลขน้อยๆเนาะรหัสเราเล็กน้อยเนาะเราก็จะตอบว่ามันต้องใช้context switching เยอะหมายความว่ายังไงหมายถึงว่าสมมติว่าเรามีเวลาแค่1เนี้ยแค่1ก็คือคนหนึ่งคนแรกได้ทำ1วิสลับไป1วิมันก็จะทำมันเลขละเอียดมากเลยทำให้จริงๆมันก็เปลืองแค่ยิ่งน้อยมันจะเปลืองพลังงานของคอมเนาะเพราะมันต้องคิดประมวลผลไปมาเรื่อยๆต่อเนื่องมันก็เลยอาจจะเสีย detrimental หน่อยแต่คือนี่คือ point บาง point เนาะที่ถ้าจะยกขึ้นมาเนาะว่ามันแตกต่างกันยังไงแล้ว analyze the data ที่เราได้มาจะเป็นประมาณนี้ขึ้นอยู่กับ your รหัสเนาะก็ตอบแต่ว่า shortest job ก็ in general it has low average wait time okay final question last one ข้อนี้ด้วยโทษที this one I'll make it real quick this question เนี่ยอันนี้อาจารย์ยกตัวอย่างอาจารย์บอกว่า be on the test but I don't knowเผื่อไว้ก่อนก็ได้ very safe and sorry อันนี้คือเราอยากจะรู้ว่าตรงนี้เนี่ยเรามี process มาบลาตรงนี้คำถามคือว่าเราต้องทำ process ทั้งหมดนี้ในลำดับไหนถึงจะไม่ระเบิดไม่ deadlock วิธีแรกเนี่ย how to do เนาะyou have to find the availableแล้ววิธีการหา available เนี่ย
็คือตรงนี้เนาะเรามีช่องนี้ available คือไอตรงนี้ที่เราเขียนตรงนี้เนาะไม่ต้องห่มคืออะไรมันคือเราแค่เอาตารางพวกนี้มาวางไว้ตรงนี้จะได้เทียบกันได้ว่าคืออะไรบ้างโอเค so เราจะมี allocate max available กับ need แต่ตอนนี้จะโฟกัสที่ available หายังไงหาอย่างนี้วิธีหาคือ available เท่ากับ photo instance resourceลบกับ total allocate หมายความว่าเราก็จะเอาเลขตรงนี้มาลบกับเลขทั้งหมดตรงนี้วิธีจะทำก็คือเราก็มาอย่างแรกคือเราต้องหา total เนาะแล้วก็บวกพวกนี้ด้วยกันหมดเลยก็มาดูว่าพวกนี้บวกกันได้เท่าไหร่ so เอดูนะอึ๊บโอเค so 0 + 2 + 3 + 2 + 0 + 1ได้8 1 + 0 + 0 + 1 + 0 + 1ได้300บลาบลาได้5นี่ได้จริงเลยฮะโอเคอันนี้ก็คือ the เลขที่เรามีสำหรับ the total allocate โอเค now the total instance คือตรงนี้ so เราก็มาจับมาลบกัน so มาเขียน so it's 8 5 6 9 6ลบกับเลขตรงนี้8 3 5 7 5ลบกันแล้วได้3 2 1 2โอเคแล้วตรงนี้เราได้ available มาแล้ว so available ของเราอ่ะอยู่ตรงนี้มาเขียนไว้อันแรกเลยเราเขียนไว้อันแรกเพราะว่าอันนี้คือเดี๋ยวณเวลานี้เรามี resource เหลือที่จะแบ่งให้คนอื่นเท่านี้แล้วขั้นตอนต่อไปเนี่ยคือเราต้องหา the need ของ each resource each process ทีso วิธีหานี้เนี่ยนี้คือจำนวนที่รีซอร์สที่ไอ้พอเสร็จต้องการแบบว่าฉันยังไม่เสร็จฉันต้องการเท่านี้ถึงฉันจะทำเสร็จ so วิธีหาคือเราเอา need เนี่ยหาได้จากการเอา max ลบด้วย allocate ก็คือจำนวนที่เหลือที่ต้องใช้ max ก็คือจำนวนที่ต้องใช้ทั้งหมดแต่ว่าตอนนี้ฉันมีแล้วฉันทำไปเสร็จไปแล้วเท่านี้ดังนั้นฉันคงเหลือประมาณนี้ที่ต้องหา so จะหาเนาะคำนวณได้7ลบ0ได้7นี่เนาะ7ลบ0ได้7 5ลบ1ได้4 4 3โอเคแล้วก็มาหาหมดเลยจบปึ๊บรอไปนี้ sorry นะ6 0 1โอเคได้ need มาหมดแล้ว next point we need to do is เราต้องถามตัวเองว่า can process เนี่ย execute น่าจะมีอยู่2กรณีเนาะกรณีแรกคือ yes ทำได้ให้ทำได้เนี่ยเราก็จะเอาอะไรวะเอา available เนี่ยบวกกับ allocate แล้วก็ go next แล้วตัวไปตัว next มันแต่แท้มันทำงานไม่ได้มัน resource ไม่พอก็ go next โอเคแค่นี้แหละ very simple so เราดูสิเรามี resource เหลือเท่านี้อันนี้ไม่ต้องเหลือเท่านี้มันเหลือ7เรามีแค่3ทำได้ไหม no ก็ต้องข้ามไปเลย next one เอาไปดูตัวต่อไปเรามี3ตรงนี้1ต้องการอีก1ได้แล้วตรงเนี้ย2กับ2ได้เรามี1ต้องการ2ไม่ได้ไปต่ออย่างนี้แค่ resource ไม่พอก็ฉันก็ต้องไปดู next process ว่า resource ไหนตัวไหนที่มันรับมือได้3 6ไม่ได้ก็ต่อ3 0ได้2 1ได้1 1ได้2 2ได้1 1ได้โอเคดังนั้นเนี่ยเราก็จะมาเริ่มตรงนี้แค่มันได้ yes เนี่ยคือเราจะเอา allocate มาบวกด้วย available ดังนั้นน่ะเราก็จะมาดู3กับอันนี้บวกกันดังนั้นจะเป็น3 + 2ได้5 2 + 2 + 1ได้3แล้วก็1 + 1ได้2แล้วก็1แล้วก็ดีบอกกันหมดละโอเคนี่คือ the first step อันนี้คือ process อันนี้คือ the ลำดับแรกที่ควรไปเรามาร์กไว้ว่า this is the first process เนาะดังนั้นเนี่ยเราก็จะดูต่อไปว่าต่อ process ต่อไปสามารถทำได้ไหมตอนนี้เรามี available เท่านี้แล้วนะไม่เหลือเรามี resource เพิ่มมาละเพราะว่าเมื่อ process 3เสร็จอ่ะมันก็เอา resource ที่มันใช้ไปแล้วคืนมาให้กองกลางก็เริ่มใหญ่ขึ้นเรื่อยๆแล้วยิ่งใหญ่ขึ้นก็สามารถเอาไปใช้กับ process อื่นที่ต้องการที่มันการเยอะกว่านั้นต่อไปดู process นี้process 4เนาะ5กับ4ได้3 3ได้2 1ได้2 3ไม่ได้ครับต่อไป5 2ได้3 2ได้2 3ไม่ได้ครับแล้วก็ข้ามมาใช่ไหมแล้วเราก็วนกลับมา
วนกลับมาถามตัวเองว่าเอ้ยไม่ใช่ถามตัวเองถามระบบว่า5-7ได้ไหมไม่ได้7มันเยอะมันต้องการเยอะไปหน่อยขอเดี๋ยวมาดูต่อไป5-1ได้3-2ได้2-2ได้2-2ได้0ได้มาร์คไว้เลยนี่คือ2แล้วก็พอมันได้ใช่ไหมแล้วก็เอา available บวกกับ allocate นั้นตอนนี้เรามีอยู่เท่านี้บวกกับตรงนี้จะได้6 oh no ว่าเออทำไมเป็นแบบนี้วะโอเค6 5 no ทำอะไรวะเท่าที available บวกกับ allocate โอเค7 3 2 2 2ก็ทีเมื่อกี้เรามันบวกนี้โอเคตอนนี้เราตรงนี้ process 1ก็เสร็จไปมาดูต่อไป next one process 2มี7ได้ไหมมี7ต้องการ6ได้3 0ได้2 0ได้2 1ได้2 2ได้โอเคเรามาอยู่ตรงนี้ลำดับที่3ที่สามารถทำได้คือตัวนี้เราก็มาบวกกันเอานี้มาบวกกับแล้วโอเคเราจะได้13432โอเคแล้วพอเราได้นี้แล้วเนี่ยเราก็จะมาบวกต่อไป next one ไอ้ที่3เสร็จแล้วใช่ไหมเราก็โดดมาดูตรงนี้14ได้33ได้41ได้33ได้23 21ได้ต่อเลย position become ลำดับที่4บวกได้13644โอเคแล้วก็ต่อไปถามตัวเองนี้ได้โอเคได้เป็น1455เสร็จแล้วเรากลับมาตรงนี้ตัวสุดท้ายคือ1กับอันนี้ก็ทําโอเค position become last one so there's เรารู้ละซีเควนซ์ที่เราต้องทำเนี่ยในคือที่เราจะไม่คอมพิวเตอร์เราจะไม่ระเบิดคือเราต้องเริ่มจาก P3 so we can just write this out เนาะ the sequence คือ P first one the question ask ว่า safe or unsafe คำตอบคือ unsafe เพราะว่าตอนแรกเลยอะแค่เราจะมาทำตัวเนี้ยไม่ได้เพราะว่า available มันมีแค่นี้และนี้ไม่ต้องการแบบ the first step เลยเนาะ first step ก็ไม่ได้เลยก้าวแรกก็ไม่ได้ส่วนดังนั้น unsafe แต่ว่าถ้าเราจะแก้มันนะต้องแก้อย่างนี้ให้ process 3มาก่อนจากนั้นเนี่ยให้ P1 ก็ P2 ก็ P4 ก็ P5 แล้วก็จบด้วย P จบ that's it last question last question is โอเครหัสนักศึกษาถ้าอยู่เป็นเลขคี่ก็ต้องเลขคู่ก็ต้องใช้ต้องวาด leader writer ถ้าเป็นเลขคี่ก็ต้องวาด dining philosopher so เราจะวาดสองอันเลย so how to do you have to use resource allocation graph วิธีวาดเนี่ยคือ have to use this leader writer เนี่ย leader writer เรามีอยู่เกณฑ์มันอะให้ยูเอาเข้าชี้ที่เข้าห้องสอบได้ก็ like the จดโน้ตของมันมันอยู่ที่ slide number file slide number จดเข้าไป then เนี่ยหน้าที่เท่าไหร่วะหน้าที่43ก็ like this is the information like รายละเอียดเนาะแล้วก็ this is the code like ถ้ายูจะมานั่งอ่านในห้องสอบก็ดี very good I recommend เราไม่ได้จดไว้แต่ว่าอยากมี ไม่ทันแล้วจดปิดมาละnext one คือ dining philosopher ก็โดดมา dining philosopher ดู code blah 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 โอเคประมาณนี้เราจดไว้ว่ามีบางอย่างเอ้ยเดี๋ยวตอบข้ออื่นๆเดี๋ยวดูนี่ก่อน so what resource allocation graph อย่างนี้เรามี resource เนาะWriter Writer มี resource อยู่2อันอันแรกคือWriter Mutex แล้วก็อันที่2คือ Mutex เฉยๆ Writer Mutex คือWriter Writer คือการใช้แบ่ง resource แบบว่าฉันขอเขียนกับฉันขออ่านเมื่อ resource มาอ่านเมื่อมี process มาอ่านเนี่ยเวลาเรามาอ่านเนี่ยมีกี่คนก็ได้ที่สามารถมาอ่านได้แต่ว่ามีแค่คนเดียวที่สามารถเขียนได้เมื่อเพราะว่าแค่มีมากกว่า2คนเขียนพร้อมกันน่ะมันก็จะเละดังนั้นเกณฑ์คือ only one writer can write at a time แล้วเมื่อ writer write เนี่ย no reader can read at all เพราะว่า you cannot read the thing that's being changed right at the moment so how do you draw it คือเวลาเราเขียนลูกศรเข้าหาเนี่ย the resource อ่ะคือมันกำลังบอกว่าฉันอยากได้แล้วเมื่อมันโยงออกมากลับมาให้อ่ะก็คือฉันให้อยู่แต่สมมติไอ้ writer มาทำนี่อยู่ใช่ไหมมันใช้อยู่ไอ้ resource มันให้ไป writer มา writer ก็ต้องมาหลอกโอเค so ตัวอย่างเนาะก็จะวาดมาreader อ่านเอ้ย reader อยากได้แต่ writer กำลังอ่านอยู่เอ้ย writer กำลังเขียนอยู่ reader ก็ต้องรอ reader ก็อยากอ่านก็อ่านไม่ได้แต่ว่า reader ตัวนี้เนี่ยก็มาบอกว่า mutex ตัวนี้คือตัวบ่งบอกว่ามีเพื่อนอีกคนนึงกำลังจะมาอ่านด้วยนะแต่ว่าโอเคได้แต่ว่าคนที่จะได้สิทธิ์ที่จะมาอ่านเนี่ยต้องมีการมอบอำนาจของ mutex ให้ก่อนตับใดที่ไม่มี mutex อ่ะเราไม่สามารถเข้ามาอ่านสิ่งที่ writer เขียนได้โอเคส่วน mutex เฉยๆเป็นสำหรับ reader หมด only ส่วน writer คือ writer mutex มันสำหรับ writer only ถ้า you do the code เนาะอันนี้คือ code ของ writer เนาะ writer มันจะมีแค่ writing mutex มันจะไม่เกี่ยวข้องกับ mutex เลย mutex มันจะเป็นของ reader mutex ของ reader this is reader only so reader only have mutex แต่ว่า reader มันต้องรู้ว่า reader ต้องรู้ว่าไอ้มีคนกำลังเขียนอยู่นะว่าโอเคฉันจะหลอกประมาณนี้อันนี้แบบสรุปแบบคร่าวๆเลยนะส่วน dining เนี่ย dining philosopher เนี่ยคือเรามันมีโต๊ะอยู่ตรงโต๊ะตรงกลางเนาะมีโต๊ะตรงกลาง
แล้วก็มีข้าวบนโต๊ะเอ้ยมีข้าวบนโต๊ะที่พอเสร็จสามารถกินได้แต่ก่อนที่มันจะสามารถกินได้เนี่ยทุกพอเสร็จมันต้องเหยียบตะเกียบมา2อันแล้วตะเกียบเนี่ยอันนี้ช็อปสติก1กับช็อปสติก2เนาะแต่ตะเกียบเนี่ยมีจำกัดถ้ามีใครหยิบไปแท่งหนึ่งอ่ะมันก็ต้องรออีกคนหนึ่งเสร็จก่อนถึงจะสามารถใช้ได้โซ so, สมมติเนาะคนนี้มันอยากหยิบ2อันเนาะมันก็ได้แต่สมมุติเนาะสมมุติไอ้มันหยิบมาได้อันนึงหยิบตะเกียบมาอันนึงได้แต่ว่าอีกตะเกียบนึงอ่ะมันไปหา P2 แล้ว P2 ก็อยากได้ตะเกียบอีกอันนึงช็อป1แต่ก็ไม่ได้เพราะว่าตะเกียบ1ยังถืออยู่ตรงนี้มันก็จะตายหมายถึงว่าไม่มีใครได้กินอ่ะเพราะว่าไอ้ P2 ก็รอ P1 แล้ว P1 ก็รอ P2 เพราะว่ามันไม่มีใครไม่ยอมที่จะวางตะเกียบให้แล้วเนื่องจากว่าในโปรแกรมเราอ่ะมันในกรณีนี้เนี่ยคือมันไม่สามารถวางได้ในขณะที่รอโอเค so this is you want to draw เป็น writer you want to draw เป็น dining ก็จะเป็นอย่างนี้ได้สิครับของ dining ใช่ไหมครับได้สิครับ no problemso ทำไมอันนี้ตัวอย่างนะจริงๆอยู่จะวาดแบบไหนก็ได้แบบว่าอธิบายแบบว่าโอ้ดูดีแซนแดโซสมมุติไลเตอร์เนาะไลเตอร์วอนส์เราอยากได้ฉันอยากได้ตัวนี้ฉันจะไปขอมันก็ได้พอมันได้เสร็จปั๊บเนี่ยมันก็จะไลเตอร์มิวเทคบอกเออคุณเขียนได้ละลีดเดอร์คนที่อ่านหนึ่งอะไปขอมามิวเทคมาก่อนแต่ว่าฉันยังอ่านมันก็บอกโอเคได้แกไปอ่านได้แล้วก็พอฉันจะไปอ่านจริงๆอ่ะฉันก็อ่านไม่ได้เพราะว่าพอมาถึงตรงนี้ปั๊บเออฉันเขียนฉันกำลังเขียนอยู่ลีดเดอร์อย่ามากวน R2 ก็มาก็ฉันอยากไปอ่านด้วยฉันก็อยากขอมูติกมูติกบอกว่าเดี๋ยวก่อนอ่านหนึ่งกำลังรอคนนี้อยู่ดังนั้น R2 อยู่รอไปก่อนแล้วกันนะนี่คือลีดเดอร์ไรเดอร์ไดนิ่งคือไดนิ่งฟิโลโซเฟอร์คือหยิบตะเกียบมาโอเค P1 หยิบตะเกียบขอตะเกียบ1มาเกียบ1ยกให้แล้ว P2 ขอตะเกียบ2มาได้คืนมาได้มาแล้ว P1 อยากได้ตะเกียบ P2 แต่ไม่ได้เพราะว่า P2 หยิบไปแล้วแล้ว P2 อยากได้ตะเกียบเบอร์1แต่ไม่ได้เพราะว่า P1 หยิบไปแล้วแล้วมีใครข้อต่อไป just a this last two question from the graph drawn below students must assign deadlock characterization so there are four characteristics for deadlock characterization นะ let me write out first one ismutual exclusion เนาะที่อยู่ข้างบน mutual exclusion คือว่า one process can use resource at a time ส่วน number two is hold wait hold wait ก็ straightforward ก็คือเมื่อ you รอกำลังต่อคิวอยู่ใช่ไหมอยู่สามารถถืออะไรได้ในมืออยู่ก็ข้างบนตรงนี้มันคนนี้ยืนรอคนนี้ยืนรอก็นั่งถือกันไปตรงนี้เขายืนรอหรือถือกันเขาก็ถือรอคนนี้ wait ไม่ติดไปก็ได้ถ้าจะก๊อป the slide it's in I believe 5เหมือนกันมั้ง7 chapter 7 chapter 7ที่ deadlock หน้าที่17กับ18เนาะถ้าจะก๊อปเข้าไปในยอชี้ๆอะ very good เหมือนกันโอ้ย no sorry that one isDefend, don't copy that. Sci-fi. This one, very good, okay? And then number three is no preemption. No preemption เนี่ยคือหมายความว่าเมื่อคุณรออยู่อ่ะคุณไม่สามารถวางอะไรที่คุณถืออยู่ในมือได้จนกว่าคุณจะทำงานเสร็จ So can't release until complete. ส่วน last one เนี่ย is circular wait. Circular wait คือทุกคนต้องรอเป็นวงกลมอ่ะ wait in circleOkay, I'm going to combine all of this in T. แล้วก็ก๊อปพวกนี้ลงมาเพราะว่าอาจารย์บอกว่าให้อธิบายว่าแต่ละประเด็นน่ะมีปัญหาตรงไหนบ้างที่เกิดขึ้นเนาะแค่เราเขียนอธิบายได้ก็ดี But I'm just gonna mark it เนาะใน Winter Writer เนี่ยเรามี Visual Exclusion ตรงที่ว่าทุก process มันต้องทำได้ทีละอย่างพร้อมกับone at a time เนาะ So resource ตัวเนี้ยมันให้ได้แค่อย่างเดียว at a time So this is no Visual Exclusion โอเคแล้วก็ hold wait พวกนี้กำลังยืนรออยู่ใช่ไหม Winter มัน hold แล้วก็ wait ใช่ไหมนี่คือ wait no preemption ก็เหมือนกัน same thing here because this guy hold อยู่ไม่สามารถปล่อยได้จนกว่ามันจะทำอะไรของมันเสร็จ circular waitไม่มีในตรงนี้นะเราไม่เห็นการลูปมันกลมๆเนาะแต่ส่วนไดนิ่งอะไดนิ่งมีอะไรมีmutual exclusion มีซอสมันให้แค่อันเดียวให้คนเดียวทำอีกละอัน
ครั้งโพลิเวทไอ้พี่หนึ่งกับพี่สองก็ทำมันมันโฮลิซอนนี่อยู่แล้วกำลังรออยู่ด้วยโนพรีเอมชั่นปล่อยไม่ได้เหมือนกันก็ปล่อยไม่ได้โซคิลาเวทก็ดูได้ง่ายๆคือจริงมันก็รอโซแทบจะวาดให้มันดูไม่น่าเกลียดลบอย่างนี้มันจะดูได้ง่ายกว่าเพราะว่านี่คือ the current state ที่มันอยู่ so maybe like you can see here stuck in a circular wave and so เมื่อกรณี4ตัวนี้ติ๊กถูกทั้ง4อันอะ all four check boxes this is a deadlock 100% นะ 100% deadlock ทำไมจอค้างวะ so this 100% deadlock because เมื่อ4กรณีนี้ it's like that okay so last question is it there's deadlock yes or no สำหรับ Reader-Writer no Reader-Writer ไม่มีนะ unless อาจารย์ให้โค้ดมา differently มันก็อาจจะ different แต่ว่ากรณีที่เรา assume มันเป็นอย่างเงี้ยแล้วก็บอก no deadlock แล้วก็ Dining Philosopher มี deadlock แล้วคำถามมันถามว่ามี solution ไหมก็มีก็ได้ solution เนี่ยคือให้ไม่สามารถหยิบ chopstick ขึ้นมาได้จนกว่าคุณคิดว่าจนกว่า chopstick 2อันอ่ะมันพร้อมที่จะให้อยู่ so allow pick up chopstick if both are free แล้วก็ประเด็นอื่นก็ได้แต่ว่าThat's all I can คือจบละ deadlock คือ4กรณีข้างบนนี้ครับคือมันจะต้องไม่มีแก้ไม่ได้คือติด forever ติดในลูปในการรอตลอดชีพประมาณนี้ทั้ง4อัน all 4สำคัญตรงที่ว่า all 4 must occur simultaneously ก็คือเกิดขึ้นพร้อมกันทั้ง4อันจะนับได้ใช่ so there's no deadlock เมื่อมันไม่ผ่านเกณฑ์4อันนี้มันก็จะไม่ใช่ deadlockI think I sent already these questions to you guys. So if you want to go do it yourself, go die. The sick law. Connie, question for นี่อ๋อก็ขออธิบายว่าเปรียบเทียบว่าความแตกต่าง like analyze ว่าที่เลขที่ได้มาพวกนี้เนี่ยอยากจะวิเคราะห์ยังไงอยู่จะวิเคราะห์ไงก็ได้ up to you. แต่นี่วิธีของเราที่วิเคราะห์เนาะคือเราคิดว่า the shortest viewing time first มี low average viewing time แล้วแต่ว่าเบอร์สไทม์ที่ใหญ่ๆอ่ะเบอร์สไทม์ที่สูงๆอ่ะมันต้องรอนานขึ้นก็จะชันอันนี้คือ what I recall ขึ้นมาเนาะแต่ส่วนแล้วล็อบบี้น่ะที่ไอ analyze มาเนี่ยคือคิวของเราอ่ะมันจะมีอยู่2กรณีถ้าเกิดว่าคิวของเราใหญ่อ่ะมันก็จะกลายเป็น FIFO ก็คือถ้าเกิดว่าเรามีเวลาทำสักพันนึงอ่ะแล้วเราต้องทำแค่นิดเดียวใครมาก่อนก็ได้ก่อนนะเพราะว่าทุกคนได้เวลาโคตรเยอะในการทำซึ่งก็ไม่ค่อย effective แต่ว่าประมาณนี้แต่ถ้ามันเป็น small อ่ะมันต้องสลับไปสลับมาระหว่าง process ไปเรื่อยๆบ่อยมาก so a lot of contesting ที่อธิบายแค่นี้ก็ this what I would answer นะ but ทุกคนตอบได้ differently no problem bro available เนี่ย is you take the total instant resources minus the total allocate so this is the total allocate and this is all the allocate add up together so total instant resource คืออาจารย์ก็ provide มาละตรงนี้ so 11,5,6,9,6 this is the แต่ว่า total allocate ก็คือเรา add up the all of the post columns ได้มาก็เอามาลบกันก็จะได้ available ระหว่างนี้กับนี้ใช่ไหมเพราะว่าพวกนี้เนี่ยไอ้10 this one อ่ะ has to be บวก the so 10 plus d 10 plus 0 is 10 and 3 plus 0 is 3 4 just add it and you get add จนมันเหลือแบบ big and then finish you get all the sequence and then you buy the sequence unsafe เพราะว่าตอนแรกเลย the first one อ่ะมันแค่ ถ้าเราให้มันรันปกติแบบว่าให้ process 0อ่ะได้ resource ไปทุกคนอ่ะก็จะไม่มี resource ที่จะทำงานต่อเพราะว่าไอ้ p 0อ่ะมันก็ทำงานไม่เสร็จมันก็ต้องรอเพราะว่ามีซอฟต์แวร์ไม่มีทุกคนก็ต้องรอพอทุกคนรอปั๊บอ่ะมันจะกลายเป็นเดดล็อกเพราะว่า everyone wait this guy wait for more resource to come this guy wait for more resource to come this guy wait everything come เดดล็อกชื่อ available น้อยกว่านี้ครับผมเนี่ยก็ข้อพวกนี้ I think เนาะว่า maybe important พวก theories จะเป็น first like few chapters and then chapters later on จะเป็นแบบ more numbers like basic numbers แหละแต่ว่า tedious you guys got this okay last questions me before I stop okay hey maybe ก็ I will be going now I guess สู้ๆนะครับ everyone take care บ้า wait you're here now oh wait I didn't read brother what did I missOh, ลืมบอก everyone let me คิดเนาะคือว่าอาจารย์ไม่ให้ลอกชีทถ้าอาจารย์เห็นว่าชีทใครเหมือนกันอาจารย์จะยึดแล้วให้ยึดสอบไปเลย so ถ้าใครจะเขียนชีทอ่ะให้เขียนเองนะ and ถ้าจะเขียนมือก็ได้ถ้าจะปริ้นก็ได้ but just don't copy like the other resources แล้วขออย่างนึงนะขอ everyone นะถ้า if you get the resource ของรุ่นพี่ปีก่อนอ่ะอย่าใส่ในชีทนะเพราะว่าพอดีไอไม่รู้ว่า
าจารย์น่าจะไม่รู้แหละว่าพวกเรามีข้อมูลเหล่านี้ and I don't think it's safe นะหมายถึงว่ามันไม่เหมาะหมายถึงว่าแบบ how can these kids know about the questions that I have previous years even though I didn't share to you guys you know มันลีกออกมา so มันดูไม่ดี so please don't put it on ให้จะพูดออน put the answers on there ก็ได้ at least the คำตอบขึ้นมาก็โอเคเนาะแค่นี้แหละได้ครับ